అయోధ్యలో తలపెట్టిన శ్రీరాముని ఆలయ నిర్మాణ పనులు శరవేగంగా సాగుతున్నాయి. 2వ అంతస్తు పనులు, చెక్కడాల పనులు జరుగుతున్నాయి. ఇటీవల ఉత్తరప్రదేశ్ ముఖ్యమంత్రి యోగి ఆదిత్యనాథ్ రామ మందిర ప్రారంభోత్సవానికి కన్నడిగులను ఆహ్వానించారు. ఈ క్రమంలోనే రామ్లల్లా ప్రతిష్టాపనకు డేట్ ఫిక్స్ చేశారు. వచ్చే ఏడాది జనవరి 22వ తేదీన విగ్రహ ప్రతిష్ఠ చేయనున్నట్టు ట్రస్ట్ ప్రకటించింది. జనవరిలోనే ఆలయ సందర్శనకు భక్తులు అనుమతి ఇవ్వనున్నారు. అయితే అప్పటికే కొంతమేర పనులు మిగిలి ఉంటాయని, భక్తులకు అనుమతిస్తూనే ఆ పనులు కొనసాగిస్తామని ట్రస్ట్ వెల్లడించింది. అయోధ్య రామ మందిర నిర్మాణ పనులు శరవేగంగా జరుగుతున్నాయి. ప్లాట్ఫామ్ నిర్మించారు, పిల్లర్లు నిలబెట్టి గోడ నిర్మించారు, తోరణాలు సిద్ధం చేశారు. ఇక శిలాపలకం పనులు చివరి దశలో ఉన్నాయని రామాలయ నిర్మాణ ధర్మకర్త పెజావర మఠం శ్రీ విశ్వప్రసన్న తీర్థశ్రీ మాట్లాడుతూ వివరాలు వెల్లడించారు. శాలిగ్రామాలతో రాముడు సీతా విగ్రహాలను చెక్కనున్నారు. ఇందుకోసం నేపాల్ నుంచి ప్రత్యేక శిలల్ని తెప్పించారు. గండకీ నదీ తీరంలో వీటిని గుర్తించి తీసుకొచ్చారు. ఈ శిలలకు 6 కోట్ల సంవత్సరాల చరిత్ర ఉన్నట్లు భావిస్తున్నారు. శ్రీరాముడి విగ్రహం తయారయ్యాక స్వయంగా ప్రధాని నరేంద్ర మోదీ చేతుల మీదుగా ప్రాణ ప్రతిష్ఠ చేయనున్నారు. ఇదే విషయాన్ని శ్రీరామ జన్మభూమి తీర్థక్షేత్ర ట్రస్ట్ స్పష్టం చేసింది. ఇప్పటికే ఆలయ నిర్మాణానికి విరాళాలు వెల్లువెత్తుతున్నాయి. ఈ ఏడాది జనవరి నుంచి ఇవి 3 రెట్లు పెరిగాయి. ఈ క్రమంలో రామభక్తుల్లో ఆనందం వెల్లివిరుస్తోంది. ఎన్నో శతాబ్దాల తర్వాత మళ్లీ అయోధ్యలో శ్రీరాముడు రాజ్యం ఏలబోతున్నాడంటూ భక్తులు సంబరపడుతున్నారు.